งัวตำกันพี่น้อง เบิ่งงัวเล่ผู้ไปก่อนพี่น้อง ผมเบิ่งไว้ตัวหนึ่ง 132 ประมาณนี้ ตัวนี้ 132 133 นะครับ ผมยืนอยู่สูงเลยพี่น้อง ส่วนอายุนี่บ่ได้เบิ่งฟันพี่น้อง น่าจะ 3 4 ปีแล้วนะ 4 ปี ได้ 32 ยาว เบิ่งท้ายคักๆ กัน เดี๋ยวเบิ่งแผ่นหลังนำ 32 หลังก็บ่มีเนื้อปานใด 32 หลักสาม ผมว่าได้หลักสอง บ่สองดอก งัวตัวนี้มันหลักสาม มันเนื้อมันหลาย 30,000 บ่ สั่งมาเลยบ่ครับ 400 เท่าไหร่บอกร้านนี่ คัน 170 มันสิได้ 2,900 เด้ คัน 170 โอ้ ก็ประมาณนี้แหละ เวียดซื้ออยู่มัน 72 73 30,500 ชาโรเล่ เล่มันๆ เลย 135 ที่ราคาเหมาตัว 30,500 ถ้าเป็นกิโลก็อยู่ประมาณกิโลละ 72 73 นี่แหละครับ บ่เกินนี่ เวียด เอ้า อยากกิโลสั่งมานี่ บอกน้องแหน่ 470 เดี๋ยวผมสิหารให้พี่น้อง เดี๋ยวผมสิเฮ็ดเป็นตัวหนังสือให้ 30,500 แต่ซื้อแบบเหมาตัว 470 กิโล ตัวนั้นนี่อ้ายขายบ่ โอ้ เหลือตัวเดียว แหม เอาพี่น้องเป็นขายดีนะครับ 22,300 บาท ตัวนี้ขายแล้ว 145 พี่น้องนะครับ บ่ได้เบิ่งฟัน 2-3 ปีได้นะครับ แต่ต้องเบิ่งฟันนะครับ จังสิรู้ นี่ 22,300 ตลาดนี่คึกคักนี่แหละพี่น้องนะครับ ตลาดส้มป่อยน้อยนะครับ เพราะว่านายฮ้อยต่างถิ่นหลายนะครับ สารคามนะครับ อุบล ร้อยเอ็ด สุรินทร์ บุรีรัมย์ ขอนแก่น มาเบิดนะครับเด้อ โคราชพวกนี้ก็มานะครับเด้อ 22,300 บาท เวียดนามก็เข้าพี่น้อง แล้วก็มีปัญหากันนิดหน่อยนะครับ คู่ปรับเก่าเขานะครับ เขาเคยปะทะกันมาแล้ว อยู่แยกกันช่างคู่นี้ งัวหน้าบ่ตัวนี้ ได้มาจักโตมื้อนี้ มาห้าโต ขายเบิดแล้วบ่ โอ้ งัวยังได้ขายบอกน้องแน่นี่ นี่แต่งัวสิ โอ้ งัวผู้เด้อพี่น้องเด้อ งัวผู้นี่ฮอตมาแรงนะครับนะ มาห้าตัวขายหมด ขายเกลี้ยงเลยนะ เอาเบิ่งหันผมให้เบิ่งท้ายแล้วบ่ โอ้ พี่น้องขอโทษขออภัย โอ้ ฟันแท้ขึ้นสองคู่อยู่ มันบ่ได้เบิ่งชัดๆ พี่น้อง แท้หรือน้ำนมมันอยู่ โอ้ย งัว อ๋อ งัว 2-3 ปีแล้ว 3 ปีแล้วพี่น้อง พี่น้องตัวนี้เวียดนามให้ 30,000 ตลาดแยกกันชั่งนะครับ ถ่ายชม ไม่ได้ถ่ายหลายหรอกพี่น้อง เพราะว่าผมขายงัวอยู่นะครับ ซื้อได้ตัวหนึ่งก็ขายไปแล้วล่ะ งัวอ้วนพอได้ขายพี่น้อง แล้วก็งัวผู้ กำลังย่างเบิ่งราคางัวผู้อยู่ เพราะว่าเห็นไว้ตัวหนึ่งกำลังสิเอาเข้าตลาดนะครับ ยาวอยู่นี่ 30,000 บาท 145 ยาวๆ เวียดซื้อ เอ้า อันหนึ่ง นี่ถ่าย โอ้ แดดพี่น้อง แดด อ่ะ ประมาณนี้ 30,000 ตัวนี้พี่น้อง บีฟมาสเตอร์ สูง 140 อ่อนๆ เองนี่ 46,000 ยาวดี หมู่ว่าเพิ่นได้ชั่งกิโลมาบ่พี่น้อง เดี๋ยวเบิ่งงัวแล้ว งัวน่าจะเป็นงัวเลี้ยง บ่แม่นงัวขุนดอก แต่ก็บ่แน่พี่น้อง 50 50 โอ้ ขุนพี่น้อง ขุนน่ะ ขุนอยู่ คันออกอันนี้ นี่ กำๆ นี่ เบิ่งท้าย บ่ฮอด 140 ดีเด้อ ห้วย 137 บีฟมาสเตอร์ ขายเนื้อ ประมาณนี้ เขาซื้อราคาเหมาตัวนะครับนะ ซื้อ 25,000 25,500 140 นะครับนี่ กระดูกนิดหน่อยนะครับ เนื้อหลายนะครับนี่ เวียดนามซื้อ 25,000 นะครับ คนเสื้อขาว 140 แค่กระดูกนิดหน่อยนะครับ เนื้อแน่นๆ เมื่อกี้นะครับ ในราคา 25,500 เอ้ย อยู่กลางตลาดซื้อเลยพี่น้อง สามตัวนี้ ตัวนี้ขาย 15,000 นะครับนะ สูง 140 พี่น้อง อายุบ่ได้เบิ่งครับ บ่ได้เบิ่งฟัน 3 ปีมีนะครับนี่ แก่นะครับนะ ซื้อ 15,000 งัวผู้นะครับ ราคาแรงดีนะครับ 15,000 เป็นเล่นะครับ เป็นเล่ นี่จ้อยยืนกับสิลมเลยนี่ นี่ 15,000 ผู้นะครับ 2-3 ปีนะครับ แก่ๆ เนี่ยนะครับ ขนกับฟูๆ นะครับเดี๋ยว เพราะว่าคันงัวมีเนื้อเนี่ย ขนมันสิเรียบๆ มัน ตัวนี้ขนฟูๆ นี่ คู่นี่เขาให้ซื้อ 25,500 ผมก็ตีง่ายนี่ก็พี่น้อง ตัวแดงนี่ 12,000 ขายแล้วนะครับ เจ้าเดียวกันหลักซื้อนะครับนะ นี่ 12,000 ตัวแดง 125 นะครับนี่ ได้รอเนี่ย 12,000 ตัวนี้ผมตี 13,000 ก็แล้วกันนะครับ 137 38 นะครับนะ เกือบ 104 ครับนะ 104 ละตีได้ 104 บวกลบแน่ ตัวนี้ผมตี 13,000 นะครับนะ มันสิดีดบ่ ย่อยๆ บ่ยาวเลยพี่น้องนะ ผม 13,000 นี่ บ่ยาวนะครับ ได้ต้องสูง 104 ต้องแก่ๆ เลยนี่ แข้วคู่ก็กำลังสิขึ้น ก็งัวสิเข้า 2 ปีนั่น ได้หมื่น ผมตี 13,000 มาแล้วกัน คู่นี้ 25,500 พุ้นละนะครับนะ นิดๆ หน่อยๆ เด้อพี่น้องเด้อ ขอโทษขออภัย เดี๋ยวคุณเป็นตรงซื้อให้นำนะ คู่นี้ 25,500 นี่เล่ตัวนี้นะ ได้ 15,000 นะครับนะ ราคาดีอยู่นะเล่นี่ 15,000 นะครับ ประมาณนี้พี่น้อง